చూడండి ఫ్రెండ్స్, యూపీఎస్ దగ్గర ఇలాంటి సౌండ్ వచ్చిందంటే ఏంటంటే ప్రాబ్లము, దీంట్లో బ్యాటరీ టైం అనేది అయిపోయిందండి. సో బ్యాటరీ అనేది ఇక పనికి రాదు. సో దాన్ని రీఛార్జ్ చేసుకోవాలి. సో మన కొత్త బ్యాటరీ ఉంది, ఇది కొత్త బ్యాటరీ. సో మనం బ్యాటరీని రీప్లేస్ చేస్తున్నాము. సో ఇది కొత్త బ్యాటరీ. అలాగే దీంట్లో ఆల్రెడీ పాత ఉంది కాబట్టి అది తీసేసి కొత్త దాన్ని అందులో ఫిట్ చేద్దాం. సో మనం పాత దాన్ని ఇప్పాలంటే ముందు అది సో ఇలా ఇప్పుకోవాలి. చూడండి, స్క్రూస్ తీస్తున్నాను. సో బ్యాక్ సైడ్ ఉంటుంది మరి ఇది. సో దాన్ని ఓపెన్ చేసి మన కొత్త బ్యాటరీ అందులో పెట్టి పాత తీసేద్దాం. సో మీకు ఈ స్టిక్కర్ కనబడుతుంది. ఈ స్టిక్కర్ ఉందంటే ఫస్ట్ టైం మీరు చేస్తున్నట్టు, అంటే ఇందులో ఇప్పటివరకు ఒక్కసారి కూడా బ్యాటరీ మార్చలేదు అంటే కొత్త